앞으로는 운송사가 지입계약 체결을 명목으로 번호판 사용료를 요구하거나 지입계약 만료 이후 차량 명의 이전, 비용 등 화물차주로부터 부당 금전을 요구하는 행위가 원천적으로 차단된다. 국내 물류운송업계의 오랜 관행인 지입제가 화물운송산업 정상화 방안의 일환으로 법으로 금지되는 셈이다. 국토교통부는 지입제의 폐단을 근절하고 화물차주의 권익 개선을 위하여 화물자동차 운수사업법 시행령 및 시행규칙 개정안을 입법예고한다고 밝혔다. 입법예고 기간은 1월 19일부터 2월 28일까지다. 이와 더불어 화물차주의 소득 안정을 위하여 표준운임 가이드라인도 마련한다. 지입제란 영업용 번호판을 소유하고 있는 운송업체의 개인 차량을 운송사 명의로 등록하여 일감과 보수를 받는 제도를 일컫는다. 화물차 기사는 운송사의 영업용 번호판 대여 비용인 지입료를 내는 구조다. 화물운송 면허 총량 규제에 따른 허가제와 수급 조절제가 도입돼 이후 신규 화물차의 시장 진입을 우회하기 위해 마련된 변칙 제도로 자리매김해왔다. 이에 지난해 2월 국토부는 당정협의를 통하여 지입제를 개혁하고 표준운임제 도입을 주요 내용으로 하는 화물운송산업 정상화 방안을 발표해 화물자동차 운수사업법 개정을 추진해왔다. 하지만 국회에서 관련 법안의 논의가 지연됨에 따라 지난해 12월 국토부는 화물자동차 운수사업법 시행령 및 시행규칙에 대한 하위 법령 개정 등을 통해 화물운송산업 정상화 과제의 지속적인 추진 입장을 밝혔고 이번 개정안 입법예고를 통해 관련 조치를 구체화한 것. 우선 국토부는 화물차주의 차량 소유권을 보호하고 운송사의 부당한 갑질 근절 등을 위해 운송사가 지입계약 체결을 명목으로 번호판 사용료를 요구하거나 지입계약 만료 이후 차량 명의를 변경해 주는 조건으로 별도의 금전을 요구하거나 이를 받는 행위를 원천적으로 금지한다. 이를 위반하는 운송사는 과태료 500만원 부과는 물론 최대 감차 처분까지 받게 된다. 이와 더불어 화물차로 인한 교통사고 예방을 위하여 운송사가 화물차주에게 과적을 요구하거나 판스프링 등을 불법 튜닝하여 운행하는 행위도 원천적으로 금지한다. 이를 위반하는 운송사는 최대 허가 취소까지 받게 된다. 이하지 않는 지입사를 퇴출시키기 위하여 운송사가 화물차주에게 일감을 제공하는 등 제 역할을 다하도록 현재 운영 중인 최소운송의무제를 내시화한다. 최소운송의무제는 운송사가 연간 시장 평균 운송 매출액의 20% 이상 화물을 운송할 의무를 일컫는다. 예를 들어 운송사가 화물차주에게 일감을 제공하지 않는 등 최소운송의무를 위반하면 현재는 사업정지에 불과하나 앞으로는 소속 차량 즉시 감차 처분을 받게 된다. 이를 이유로 운송사 차량 감차가 이루어지더라도 해당 화물차주의 귀책 사유가 없으면 화물차주가 운송업을 영위할 수 있도록 임시허가를 부여하는 등 제도적 보호장치도 마련한다. 이와 더불어 국토부는 안전운임제의 후속 조치인 표준운임제 도입 지연에 따른 운임 기준의 부재가 운임 하락으로 이어져 화물차주의 소득 불안이 커진다는 우려에 따라 화물차법 개정을 통한 표준운임제 도입은 지속 추진하되 법 개정 전까지 입법 공백을 방지하고 화물차주 우선 보호를 위한 표준운임 가이드라인을 마련하겠다고 밝혔다. 정부는 2월까지 표준운임 논의를 위하여 공익위원과 화주, 운수사 및 화물차주가 포함된 표준운임위원회를 구성하고 위원회 논의를 거쳐 표준운임 가이드라인을 상반기 중 공표할 계획이다. 이 밖에 대폐차 등의 변경신고 관련 위탁사무에 대한 관리 감독 강화를 위해 법령의 협회로 명시돼 있는 위탁기관을 국토부가 지정고시하는 방식으로 변경한다. 정우진 국토교통부 물류정책관은 지입제 개혁과 표준운임제 도입 등 화물운송산업 개혁은 화물차주 보호를 위해 반드시 필요한 과제라며 정부는 이번 조치를 시작으로 국회와 협력하여 근본적인 제도 개선을 위한 화물운송산업 개혁을 지속 추진해 나갈 계획이라고 밝혔다. 구독과 좋아요 그리고 알림 설정하셔서 매주 자동차에 대한 다양한 설명 들어보시고 설명 영상뿐만 아니라 화물차 계약 영상, 매매 영상 다양하게 있으며 디젤 트럭 어플을 통해 화물차, 영업용 번호판, 최고가 견적 실시간으로 받을 수 있으니 많은 관심 부탁드립니다. 감사합니다. Searching for greatness in a sea of the dying and shameless. A sea of the aimless. I don't wanna be one of the nameless.